점아, 점이, 점이 브이로그 찍자. 응? 꾸니 어디 갔노? 어? 꾸니. 엄마, 꾸니 어디 갔노? 꾸니 여기 있나? 아닌데. 꾸니. 꾸니 거기 있었어. 꾸니 한마디 해? 꾸니 씨 한마디 해요? 하은이 어디 갔지? 꾸나. 꾸나 비가 많이 오제? 우리 뿌니가 대장님 자리에 갔네? 응? 뿌나 이걸로 네가 이제 돈 많이 벌어야 된대. 알았나? 점아, 한이 여기 있네. 한이야. 한이야, 이제 이걸로 돈 많이 벌어야 된대, 너희들. 그래, 알고. 자, 뿌나. 앞으로 어떻게 할 건지 각오 한마디. 어떻게 돈을 벌어서 아빠한테 집을 사줄 건지 한마디 해봐. 응? 뿌나. 어떻게 할 거야? 어떻게 돈 벌어서 아빠가 너가 먹여 살린 거 다 갚을래? 응? 점아, 점이가 오빠니까 점이의 계획을 말해봐. 점아. 요거 10장 자, 점아. 아빠 요 카메라를 새로 샀잖아. 응? 요걸로 촬영을 이제 할 건데, 점이 어떤 식으로 유튜브를 해서 돈을 벌 건지 얘기해봐. 어떻게 아빠 먹여 살릴래? 응? 일하기 싫어? 점아. 응? 점이 어떻게 유튜브에서 돈 벌 거야, 이제? 말해봐. 어떻게 할 거야? 아빠 먹이 살려야 될 거 아니야. 2년 동안, 너가 키워주고, 밥 먹여주고, 재워주고 다 했잖아. 이제 너가 일을 해야지. 응? 점아. 돈 열심히 벌자. 응? 돈 벌어 와, 알았지? 자, 뿌니. 한이 각오 한번 들어보자. 뿌니 먼저. 뿌니 어떻게 유튜브 할 거야, 이제? 뿌니 각오 얘기해봐. 오빠는, 점이 오빠는 하기로 했거든. 뿌니, 니는 어떻게 할래? 한이, 잠깐만. 뿌니 인터뷰하고. 자, 뿌니. 앞으로 어떻게 유튜브를 해서 돈 벌 거지? 응? 뿌나. 어떻게 유튜브로 돈 벌 거야, 이제? 얘기해봐. 내 얘기하면 다 피하네. 응? 어떻게 할 거야? 뿌니 유튜브 계획 얘기해봐. 한이가 얘기하자. 한이 어디 갔노? 한이 숨었네.
뿌나. 아빠 일해야 되는데 너가 다 요가가 있으면. 아, 한이도 왔나? 정아, 여기 계속 앉아 있을래? 뿌나. 한이도 올래? 한이도 아빠 올까? 한이도 올라와. 한이도 올라와. 야, 한이도 와요, 빨리. 오늘 안돼 어디 가노? 한이야. 한이 이따가 아빠한테 온네. 이거 좁아가 못 온다 지금. 정말 계속 여기 있을래? 아빠 좀 앉자 정말. 한이 일로와. 한이 아빠 와. 한이도 밥부터 먹고 와. 한이야. 자, 뿌니 먹방하네. 자, 그렇지. 뿌니 먹방 그렇게 하는 거야. 연습해. 나중에 본격적으로 좀 추루 먹방 하게. 조마, 그러면 또 잘래? 응? 우리 점이는 눕방 하자. 눕방. 그러면 됐다. 점이는 눕방 한대. 맨날 이거 자고 있는 거 찍고 구독 좋아요 눌러달라고 하자. 눕방 하자. 눕방. 점이는 그래. 뿌니 잘하고 있어. 그래. 먹방 유튜버야지 너는. 한이야. 한이는 뭐 시켜야겠노? 한이는 뷰티 유튜버 할까? 한이는 뷰티 유튜버 하자. 한이는 이쁘니까. 뿌니 더 먹어야지. 사료 한 통 다 먹는 거 그런 거 보여줘야 된단 말이야. 그래야 돈 벌 수 있어. 좀 냉정해 이 바닥 지금. 그래 좋았어. 점인 눕방. 눕방 유튜버 해야지 점이는. 오케이. 자, 한이 유튜브 계획을 한번 얘기해보자. 점이 오빠하고 뿌니는 아빠가 물으니까 대답을 안 하네. 자, 한이는 착하니까. 한이야. 한이는 유튜브 자 어떻게 할 계획인지 한번 얘기해봐. 이제 너가 돈 벌어서 아빠 먹여 살려야지. 한이. 응? 니도 대답 안 하네. 한이야. 앞으로 유튜브 어떻게 할 생각이야? 열심히 해야겠지. 한이. 열심히 해서 너가 모래값, 사료비, 아빠 밥값 너가 다 벌어야지 이제. 응? 뿌니씨 또 한마디 더 해봐. 어떻게. 자 뿌니 유튜브 각오는 어떤 먹방 할 거야? 뭐 할 거야? 브이로그 할 거야? 먹방 할 거야? 응?